우와, 무클라 씨는 정말 유명한데 저런 분을 어떻게 상대해야 하지? 그저 평범한 고릴라라고 생각하면 돼. 관객들을 사로잡는 방법이 완전 기상천외하네요. 어쩌면 봐주고 있는 걸 수도요. 악기는 조율해야 하지. 가사는 없더라도 탁월한 무대 매너로 만회하는군요. 제 평화를 느껴보세요. 평화를 느껴보세요. 정말 맛있는 여자야.
되겠군. 내 연주를 정말 좋아한다고. 정말 존경스러워요. DJ 마나스톰은 전설이라 불리죠. 하지만 격한 음악을 한다고 들었어요. 이봐! 얼른 무대 위로 올라가 봐! 내 공연이 곧 시작되니 즐겨보라고! 제가 무대 위를 휘어잡을 시간이군요. 응? 내 부스에서 나와, 따라쟁이. 내 연주를 정말 좋아한다고. 이 위대한 DJ 마나스톰이 상대해주마! 아, 당신 이름 들어는 봤어요. 그럼 아무리 아마추어라도 봐주지 않는다는 걸 알고 있지? 착해! 해군 폭풍은 막을 자 없다! 제 평화를 지켜보세요. 음악인의 소질이 있다고 생각하는 거야? 그럼요. 전 꿈을 포기하지 않는다고요. 한 소절 연주해보게. 제 평화를 느껴보세요. 써요. 음향 처리 중. 넌 이제 늑지의 것이다.
돌아라. 이번엔 관객들이 널 환호해 주었지만 다음에 두고 보자고. 관객들은 최고의 공연가에게 환호를 보냈을 뿐이에요. 저분을 상대로 승산이 있으려면 평정심을 유지해야 해요. 준비 됐어? 당신이랑요? 저야 영광이죠. 내 연주를 정말 좋아한다고. 제 안에 폭풍이 휘몰아쳐요. 긴장을 전혀 안 하시네요. 무대 공포증은 겪어본 적 있나요? 내가 유일하게 두려워하는 건 음악을 못하게 되는 거야. 침착해. 만만보자. 흐름에 맡기는 거야. 마치 음악을 하기 위해 태어나신 것 같아요. 우린 많은 걸 위해 태어났지. 그게 뭔지 알려면 주어진 인생을 살아가야 해. 머릿속이 생각으로 가득한 것 같군. 네 음악에서 느껴져. 정말요? 그래, 내가 듣기엔 꽤 좋았는걸.
부지겠어요? 손을 넣어야 한다. 우리의 계획에 차질이 생길 수는 없어. 고마워요. 그래도 아직 공연에 대해 알아야 할 게 많아요. 음악이 함께 하는 한 답을 얻어낼 거야. 메인보컬 헤다니스를 만나면 얼마나 좋을까? 모두 입을 모아 카리스마 넘친다고 하더라고요. 받으러 왔나요? 다른 날이었다면 그랬겠지만 오늘은 대결을 하러 왔어요. 내 연주를 정말 좋아한다고. 이 노래 자랑은 내가 우승할 거야. 그러니 돌아가. 스타가 되는 건 제 꿈이에요. 전 포기할 수 없어요. 당신이 안 된다 하더라도요. 한 가지 분명한 건 내 팬들 응원 소리가 제일 크다는 거야. 저도 알아요. 그 중에 한 명이었으니까요. 빙빙 돌아라. 아, 기스의 냄새가 나는구나. 반짝반짝. 난 사람들이 원하는 걸 들려주지. 반복적이고 원하는 걸. 한 소절 연주해 보겠다. 아, 기스의 냄새가 나는구나. 손길 자상하지 않다.
해주지. 불순한 자들은 쓰러지리라. 여러분, 합을 맞춰봐요. 줄까? 정신이 드세요? 즐겁다. 이대로는 안 돼. 이제 솔로로 활동하겠어. 그건 그것대로 꽤 기대되는걸요? 와, 역병 멧돼지 공연이라니. 저번 공연에서는 귀마개를 세 개나 바꿨어야 했죠. 상대는 창살머리! 입이 딱 벌어지는 공연을 보러 왔다면 잘 왔다. 그래도 제 턱은 빠지지 않았으면 하네요. 내 연주를 정말 좋아한다고. 인정하죠. 당신 노래에 힘은 있지만 다양함이 부족해요. 착해. 메탈에는 네가 원하는 다양한 메탈이 있지. 괴물 위야. 너에게 악성 팬이 없는 걸 보니 이야기 나온 것 같군. 제가 정말 정말 유명한 게 아닐까요? 유명하다면 악성 팬이 없을 순 없어. 망자가 연주한다. 관일 필요하지. 분노는 밖으로 표출해도 머리는 창살 안에 숨었군요. 내 내면의 혼란을 상징하지. 벌레 퇴치에도 탁월해. 그건 인정하죠.
좋아하진 않지만 특별한 녀석이란 건 알겠어. 함께 연주할 수 있어서 정말 영광이에요. 나도 마찬가지야. 역병 멧돼지도 앞으로 널 응원하지. 우라! 할베리아 다크레이브는 심도 있는 가사로 유명해요. 저분께 무엇을 배울 수 있을까요? 난 추모곡을 쓰는 중이니 혼자만의 시간을 갖도록 날 내버려둬. 포크스타! 그 상대는 할베리아! 음악인의 삶은 쉽지 않지. 난 널 가엽게 여기지 않아. 나를 표현하는 작곡은 가치 있는 일이죠. 내 연주를 정말 좋아한다고. 진짜 음악을 하고 싶다면 너의 고통을 느껴야 해. 음악은 그 어떤 주제도 담을 수 있죠. 평화와 조화, 그리고 아름다움까지. 제 평화를 느껴보세요. 좋아. 느껴지는 감정과 흐르는 눈물은 가사가 되지. 자신의 예술 때문에 고통받을 필요는 없어요. 내 고통이 내 노래이니. 숨어있지? 그림자 밖으로 화를 내딛을 시간이 도래했다. 명치에 굴 주문하신 분! 우리가 느끼는 반은 서로 다르지만 노래에 대한 네 열정은 존중해. 훌륭한 곡이에요. 솔직히 말하자면 눈물이 글썽이더군요. 분이 여기 있다고요? 믿을 수 없어. 공연장을 가득 메울 정도인 분과 경쟁을 해야 하다니. 그래도 이렇게 멀리까지 왔는걸요? 언제든지 록에 빠질 준비됐어. 너는? 죄송하지만 제 유일한 록스타는 정의 타우렌 족장이에요.
넌 절대 메인 보컬이 될 수 없어. 맞아요. 전 솔로 무대를 선보이느라 바쁠 거예요. 있는 힘껏 소리 질러! 제가 1위를 하면 음악색을 바꾸시게 될 거예요. 하! 그럴 일은 없어! 침착해! 제 평화를 느껴보세요. 침착해! 록의 시간이야! 제 평화를 느껴보세요. 너 같은 신인은 수없이 많이 보았다. 모두 눈 깜짝할 새 잊혀졌지. 전 달라요. 항상 독특했죠. 하! 그런 하찮은 소음을 음악이라 하는 거냐? 이건 역사의 길이 남을 거라고요. 어떻게 너처럼 작은 놈이 이렇게 크게 연주할 수 있는 거지? 여기서 훌륭한 공연을 선보였더군. 마지막 대결을 한번 해보겠나? 당신을 상대로요? 세상에 이런 날이 오다니. 포크스타! 그 상대는 정의 타우렌 족장! 너무 늦기 전에 네 꿈을 펼쳐봐. 전 못해요. 그럴 자격 없어요.
발생 목록 들어보시겠습니까? 솔직히 털어놓자면 네 음악에 푹 빠져들었어. 당신은 제게 최고의 영감을 주는 분이에요. 시대를 풍미하는 음악인들은 서로에게 영감을 받지. 그게 바로 노래자랑의 정신이라고. 가고! 명예와 영광, 그리고 재미를 위하여! 아, 기스마 냄새가 나는구나. 이게 진짜 파티라네! 제가 해내지 못할 거라고 믿는 이들이 일부 있었죠. 네 실력이면 해낼 수 있다는 걸 난 알아. 너 스스로도 알고 있지 않나? 결과가 바로 나오지 않더라도 연습을 통해 고칠 수 있어. 있는데 다 끝나고 사진 한 장 부탁해도 될까요? 물론이지. 제가 지더라도요? 음악을 사랑한다면 음악에 이기고 지는 거란 없어. 넌 음악을 사랑하잖아. 소리를 키워! 오르간 필요한가?
네놈들 도움을 못 견디겠다! 아니겠죠? 물론 꿈이 아니지. 자신만의 색깔을 잃지 않고 세상에 알려줘서 고마워. 전 운이 좋은 것 같아요. 네 공연을 보게 된 나보다 운이 좋을 수는 없지. 세상에는 다양한 음악인들이 정말 많아요. 각자의 사연과 상황 속에서 곡을 만들죠. 우리는 언제나 최고일 수만은 없지만 그래도 나답게 사는 것만으로도 충분한 것 같아요.